Ghost Story War Channel ကို chicken အပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထောင်းလေးတင်ဆက်ပေးချင်တာကတော့စာရေးသူပညာရှင်ပါရေးသားထားတဲ့သွေးတရာနဲ့မရဏကျမဆိုတဲ့စိတ်ဝင်စားဖွယ်ဇာတ်လမ်းစာဆောင်ကိုထောင်းလေးတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒါဆိုရင်တော့ကျမတို့ရဲ့ဇာတ်လမ်းကိုဆက်လိုက်ပါတော့မယ်။ကျမတို့ခိုင်ပါရှင်။မေရုတကမြို့ဟာဆိုရင်တော့ရှေးဟောင်းမြို့တော့မဟုတ်သေးကမှုရှေးဟောင်းပစ္စည်းတွေပေါ်များတဲ့နေရာတနေရာဖြစ်ပြီးနေပေါ်နိုင်ငံနဲ့နေမိတ်တွင်းမှာပါဝင်ပြီးတော့တောတောင်တဘာဝရှေးမြေကောင်းတဲ့နေရာလေးဖြစ်တယ်။မေရုတကမြို့မှာဆိုရင်တော့မြို့သားချန္ဒရာတို့လင်မယားနှစ်ယောက်စလုံးတေဆောင်းသွားရောက်မကအင်ကြီးပါမိလောင်ပျက်စီးသွားပြီးတဲ့နောက်ပိုင်းမှာမေရုတကမြို့သားတယောက်ဖြစ်လာလေးခဲ့လို့ရတယ်။အဲဒီအချိန်ကနေပေါ်နိုင်ငံပါဝင်နိုင်ငံတော်တော်များများမှာနေချက်မျက်နှာဖြူတွေတိမ်ပိုင်အုပ်ချုပ်လျက်ရှိကြနေရာနေရာတကာမှာသူတို့ရဲ့သဘောကျတိုင်းစီမံဆောင်ရွက်ကြလေတယ်။စာတရောက်မလာခင်ကမေရုတကမြို့မှာကျောင်းမဖွေရကောင်းတဲ့တပောင်တစ်ခုပေါ်ပေါက်ခဲလေတယ်။ခြေထောက်နှစ်ချောင်းနဲ့မွေကောင်းကင်မာနီညီတို့စင်းသက်သွေးဆက်ဆက်အဲလိုဆိုတော့တပောင်စကားပင်အဲ့ဒီတပောင်စကားပေါ်လာပြီးတော့မကြခင်မှာစာတကရောက်လာတယ်။သူရောက်လာပြီးရဲ့နောက်ပိုင်းမှာလူအများပြားသိဆုံးသွားရောမကချန္ဒရာတို့မိသားစုအလုံးသိဆုံးသွားကြတယ်။နောက်ပိုင်းမှာတော့စာတကမျက်နှာဖြူအစိုးရကိုရွှေငွေရတနာအမြောင်များလက်ထိုးပြီးမျိုးစားအရရကိုလွှဲပြောင်းဆက်ခံခဲ့လေတယ်။သူဟာမျိုးစားချန္ဒရာရှေ့စဉ်ကတားတရားဖြစ်နေနေထိုင်ခဲ့ဘူးသူဖြစ်တဲ့အတွက်ဖခင်အရရကိုတားဖြစ်သူဟာဆက်ခံခဲ့ရလို့ဆိုတော့လေမျိုးသူမျိုးသားတွေကတော့နှစ်သက်သဘောကျခြင်းမရှိကြဘူး။မကြခင်မှာအန်ဒီရဲ့ဇိုးရင်နဲ့တွေ့ပြီးတော့လူတွေတေချေပျက်စီးကြအောင်မယ်လို့သာထင်နေတာ။ဇိုးရင်ထိတ်လန့်နေကြတာ။ဒါပေမဲ့အင်္ဂလိပ်အစိုးရကစာတကိုသဘောကျခြင်းကြပြီးမျိုးစားရတူပေးလိုက်တာတော့ဘယ်သူမှကန့်ကွက်ပြောဆိုနိုင်ခြင်းမရှိကြပါဘူး။စာတမျိုးစားဘဝကိုရောက်တဲ့အခါမှာတော့သူနေထိုင်မဲ့အင်ဂျီကိုမေရုတကမြို့တနေရာမှာကြီးကျယ်ခမ်းနားစွာနဲ့စောင့်လုပ်နေထိုင်နေ။သူရဲ့နောက်ကိုချီယာကောက်ကလိုက်နေတဲ့မရဏစေတမန်တုတ်တင်ရေဂုံးတဲတွေအားဆိုရင်လေမွေလူသားစာတရှိရာကိုချေရခံမိပြီးတာဖြစ်တဲ့အတွက်တုတ်တင်နိုင်မဲ့အခါခွင့်ရယူတာစောင့်နေတာဒီနေ့မှာတော့မေရုတကမြို့မှာအယောင်းဝယ်ကိစ္စတွေဖြစ်နေလှဲ့လေခေးသွားလာနေတဲ့ဂုံးတဲတရဘူတန်မြို့ကိုရောက်ရှိနေတဲ့အခါထူကြတဲ့လေလံပွဲတစ်ခုကိုတွင်နေတဲ့အတွက်ဝင်ရောက်ကြည့်ရှုလေတော့တယ်ဒီထဲမှာရှိတဲ့ပစ္စည်းတွေကတော့ရဲနာပစ္စည်းတွေမဟုတ်ပါဘူးဗျာဒါပေမဲ့ရဲနာပစ္စည်းတွေထပ်ပို့ပြီးတော့တံမိုးရှိတဲ့ရှေးအောင်ပစ္စည်းတွေပဲဖြစ်ပါတယ်။ကဲအားလုံးကြည့်တော်မူကြပါဗျာ။အတွင်းမှာရှိတဲ့ပစ္စည်းဟာတခြားမဟုတ်ဘူးမရဏဓာရိတာဖြစ်ပြီးစွတ်စွပေါင်းဓာငါလက်ဒီဓာရိတာတော့တခြားမဟုတ်ပါဘူးမရဏဓာရိပဲဖြစ်ပါတယ်။ရှေးနဲ့ပေါင်းများစွာကလေးကပညာရှိတွေကမိစ္ဆာတွေကိုနှိမ်နှင်းမှုအတွက်အစီရင်တွေနဲ့ပြုလုပ်ထားတဲ့ဓာရိဖြစ်တယ်လို့ကြားသိရတယ်။ဒီဓာရိကိုစောင့်ထားမယ်ဆိုရင်တော့ပျောကအနောက်ဆက်တွေမကက်ရောက်နိုင်ဘူးလို့လည်းသိရတယ်လေ။အခုလေလံပွဲမှာဒီဓာငါးလက်ကိုနောက်ဆုံးလေလံပြစ်မှာဖြစ်ပါတယ်ဒါလို့ပြောပြီးတော့လေလံပြစ်မဲ့သူကဓာငါးလက်ကိုနောက်ဆုံးသတ်မှတ်ထားတဲ့လေလံဆေးကိုချိန်ညားတယ်အဲ့ဒီမရဏဓာငါးလက်ကိုစိတ်ဝင်စားနေသူတဦးတော်ရှိတယ်တခြားမဟုတ်ဘူးမေရုတကမြို့မှာလာတဲ့ကုံသေးတက်ကဆိုသူသားဖြစ်ပြီးတယ်သူဟာမေရုတကမြို့မှာနေထိုင်သူတဦးဖြစ်တဲ့အတွက်မရဏဝိညာဉ်တရားရှင်အကြောင်းကိုတော့၎င်းမွေလူသားနဲ့ပတ်သက်တဲ့သတင်းတွေအပြင်မိစ္ဆာတွေကိုရှင်းလင်းတုတ်တင်ပြစ်စင်နိုင်တဲ့မရဏဓာအကြောင်းကိုပါကြားပူတယ်သူ။ဒါကြောင့်ထရီထူးထူးစမ်းစားနေတော့ပဲလေလံပွဲမှနောက်ဆုံးလေလံပြစ်တဲ့မရဏဓာငါလက်ကိုရှင်ပြိုင်မဲ့သူမရှိပါဘဲနဲ့လေလံဆွဲဝယ်ယူလိုက်လေတော့တယ်။တက္ကဟာမရဏဓာတွေကိုလေလံဆွဲယူပြီးတဲ့နောက်လွင့်ဝဲစွာတိမ်စီပြီးဘူတန်ကနေမေရုတက္ကကိုပြန်သွားတယ်။မေရုတကကိုပြန်လည်ရောက်ရှိသွားတဲ့အခါသူ့ရဲ့ဆရာဖြစ်သူဒေါက်တာချန်ဒီထံကိုတွားရောက်တွေ့ဆုံနေဒေါက်တာချန်ဒီမှာမရဏစေတမန်တုတ်တင်ရေးခိုင်းသားတဦးဖြစ်ပေတယ်။ဆရာကြီးဆရာကြီးတို့လိုက်ပြီးတော့စုံစမ်းနေတာဒီဓာရီများဖြစ်နေမလားမသိဘူးနော်။ကျွန်တော်ဘူတန်ရောက်နေတော့မှလေလံပွဲတစ်ခွက်နဲ့တွေ့လို့ဝဲခဲ့တာပဲလေ။မင်းဒီဓာရီကိုတကယ်ပဲရလာခဲ့တာပါလား။ဓာရီယူလာတော့ဘလို့အန်ရီမျိုးမှမတွေ့ခဲ့ရအောင်လား။မတွေ့ခဲ့ရပါဘူးဆရာကြီးရဲ့အတော့ကန်ကောင်းတာပဲ။မင်းဒီဓာရီကိုယူလာခဲ့ပြီးတဲ့အတွက်လေလံဆွဲခဲ့ရတဲ့ငွေချေးပြင်အပုံငွေပါငါတို့ဖွဲထားရမင်းကိုပေးပါမယ်။ဒါလို့ပြောရတက္ကမများစွာဝန်သားတောင်းလိုက်တော့တယ်။မရဏစေတမန်တုတ်တင်ရေးခိုင်းသားတွေမှာနတ်ခတ်ပညာရှင်ကြီးစီဒရာ၊တိဘက်မှနတ်ခတ်ပညာရှင်လာဗာမင်းသာ၊ဘူတန်မှနတ်ခတ်ပညာရှင်ဒိုဂျီ၊နေပေါ်မှနတ်ခတ်ပညာရှင်ဒေါက်တာချန်ဒီ၊အိန္ဒိယမှနတ်ခတ်ပညာရှင်မဟာရှိရီ၊တရုတ်မှနတ်ခတ်ပညာရှင်ချန်စောလင်မြန်မာနိုင်ငံမှာနတ်ခတ်ပညာရှင်နေမောင်ပါဝင်စွတ်စွတ်ပေါင်း9ဦး၊န
နောက်ပိုင်းမှာတော့အိန္ဒိယမှာမဟုတ်ရဆိုတဲ့အမျိုးသမီးတရားပါဝင်လာပြီးရှေ့ဦးဖြစ်လာခဲ့တယ်။နောက်ပိုင်းမှာနေမောင်နဲ့မဟုတ်ရတို့မှာချက်သူပွားရောက်ခဲ့တယ်။မြေအောက်ခန်းကိုရောက်တဲ့အခါစပွဲရှိတဲ့အလေမှာခြားထားပြီးတော့ဘေးတစ်ဖက်တစ်ချက်မှာခြားထားတဲ့ထိုင်ကုန်းတွေမှာအတီးအသီးဝင်ထိုင်လိုက်ကြလို့ရတယ်။ဒေတာချောက်လက်စလုံးကမန္တနာဓာရီကြီးပါပဲ။ဘေးသားနဲ့မဆိုမိစ္ဆာတွေ
ตัวโตเต็นไอหมดตอนเลี้ยวโจซาจ้าบาลีเม่พาลุเลสุยตัวมาเป็นงูชินีเดมรณาสวารีเป็นอะคุยูซาที่เอาเช่นนี้ไปสู้เอเชมีโจโดดอยู่ดูคาปีนันเนาะมามาเลเซียอีอะคุส่วนตัวฮะยันนับผิวเรียลุดีเอาเช่นนี้มาบีตัวเจ้าต้องไล่ด่านเนี่ยยันนับผิวเรียจันนรูเอเชมีดูคาปีลานันนาเวลีจีโร่อะคุโลอพยไลสามยันนี่เกสาริวตัวมีเยมีอาการสงเพียมาบ้า ขมิ้วเปลี่ยนเนกิสาดิกิสาบาเบจูโดพูดได้เรื่องจำกิสาเอเยจีเดค่ะชโลนิยามามาสั่งยาเพนีมิวเปลี่ยนตั้งที่ประมาณสี่เดชเชลัยหางจีเดมาช่วยปิโรลเจ้าเองปูปิโรลลงจมูกยานัยเนเชลัยหางจียาอิงกันเดียจูโดอัตมพิวเกเดนิยาฮาวตะคูเบลีก็มาเลเซียเจ้าเย่จันซียามวยลูดาวตันนินเนเอรินิยายาเอาคอลาปิโอตับเชียเปียเมสุยปูปิโรลเลกูเมลูยูซาเอมามาเลเซียเย่ดีใจมาเลยจันโอเดรีย กูนี่กูเห็นเนี่ยเดียวเช่นตาวิวปีตัวโตเต็มตาผู้โจซ่ามาไปเลยบ่าวไอ้พี่เชี่ยตัดยอดท่าจ้าวะมวยลูดามาเป็นกูจะบ้าว่าสวาสีเดียบีก้องแกมาสีเดียนักขัดแต่งยารีเอสร้างชาวปีมัวเลยเจนี่ดีเลยท่าจ้าวอันนี้อารมณ์ยาเลกิสาดคู่บ้าไปมามาเลเซียจันโอตัดยอดท่าไปแล้วสามยาบ้าไปก้ามิเลยเจ้าตัวนี้เนี่ยอันนี้เจ้าตัวสามยาเย็นเนี่ยจะเกลือแต่ส่งลายไม่สวยหนามาวันนี้เสียงร้องเฮาเบา เจ้าดูอารมณ์ตั้งใจตั้งใจจะเอาเจ้าลูกพี่เสียใจสิจระก้าตู้ซีเซนทาร์เรตตั้งใจกูสืบลานเอเทปีเดียวเช่นตั้งเลยอาเอาเมียดีที่สามยาจ้าเมลูตั้งใจสวยตั้งใจเลยรอเลยมาหูยาเลยเอรีพูดมาป่าวเวนีบีโมจะคว้าตั้งยาเลยตั้งใจตั้งพี่เด็กค่ะเสียใจสิจระก้าสวยว่ามาเจนทาร์เรตตาช่างเล็กกูจะช่างสิโยเดียวเช่นสิโยไปเลยดี จ้าทั้งสี่ตีที่ยังเรียกมาโรไม่มีรู้ยองจีเรกูเกเรป้าตายยังไล่สุดามูเรียผิวจารีไอ้น้ามาโรลูซูเควก้าไม่มีรู้นี่เรียกนิยามเรกูทัดตัวจารีนี่มาเนะมาหูยารุก้าอัดดูดกว่าทลารีมาโนรู้ไอ้ยี่เจ้าเช่นนี้ยาวลารอเม่มาง่ะมาหูยารุกูเพียงมาสู้ยี่นี่อะไรจะมาโรเดลเอาเสบุ่มนี่บ้างมาเอ๋เสียให้เปล่าตัวว่าเว่อันนี้เจ้าตัวสามเวเดนี่มาจะเกลือแต่ตีตัวแค่ไม่สู้น้ามาวันนี้เสียมเขาเปล่า จะมาสู้ยิ่งมีอะไรคือเวชีเรียมเอาเงี้ยตีเหรอตามยามาเลยเมาเนี่ยมาส่งสิเลียมาเว้ยสู้ยิ่งมีอะไรบ้างเอ๋ไอ้เราเลยสู้ยิ่งจะมาชิบามาหูยาเย่จะเก่งยิ่งตัดเส้นเนี่ยเชื่อใจในตัวเรื่องอาจารย์สิสุรามาชินายมาอูเลดี้อาเอ็มโชยเอ็ดสู้ไม่จะคู่ชิเกบุเรลีปลุกสกามิวเลยมาเย่เบียนเดียรีอามาอยู่หน่วยสู้ยิ่งต่อการีวันนี้ปูสู้มูรีเน่ชาสเวปยมูรีอุตตาปียาวเกียงกูซามิสู้ยิ่ง เช่นเนี่ยตาเดียฮะมองมีใจคนอาศัยเพียบอยู่เพราะว่ามือพ่อเจเน่มองแบบเป็นเสมอเรียวเลยไปเลยลูดอูเจนที่ยาวเจนี่เนี่ยก็ว่าตาโก้เล่าเช่นการเจนเซ่ชิเมสุยเอ็งเอาละเอาลบยุโรนัยส่วนสวาริโอเลยไปไหนมาเรื่อยท่าเกเรแต่ก้าวหน้าไปน้องเมาเมาโนนี่เอาตัวเลยไปยันเนี่ยเรื่องอนาคตที่เอเคเคเรเน่จงดียาวิเม่เช่นเนี่ยตาเดียเย่อาจจะคุยเนี่ยยังสั่งกากรุยาวาเร่ ถ้ามาส่วนเสียมชีบเอากว่าไอ้น้ามารอทุนยามาตัวเกจังอีโรเร่ไม่รู้ตะการมิวซาชันดราโรมีตาสุริอาลงเตยสงตัวเรคามารอแต่รู้มีตาสุเวจะอุปเชตุซาดาจะอุตาเจงเอเร่แล้วก็มาชันดราโรยตาเย่มาเฮาเซกามูมีตาสุเวจะอุปเชตุสุราโรอาลงอาเตยทาจาเร่ซาดาเลยเล่นยันเนตุจะอุตัวชันดรามาชิโรเร่หน้าไปมาไม่รู้ตะการยารุสักขนาดยันด้วย ยันผิวเรนเวสซาลูปังเตนซาซานีน่าสมยันผิวยาชีวิกาตัวกูปานาปีนังมามิวซายาดูชิอาโจซานลีโรเรไอโนโจซานเนียมาเลยตัวนี้เนี่ยเลเลกูกูเนียเกจิมิวรามาฮอบีมิวแกเนกันนี่เรามาเมื่อเจชนาเรตุรีกงตีชีเรตุรียามิวซายาดูยาชีเซโวจวนวิญญาโจซาจารีไอเทมาลูตองลามาซาตานีอับยานซายโจซานายเนเชนิมิวชิจารี จะไปเมื่อไรต้องยาวสลังมามันยาวเลยเนี่ยแอนดี้ยืดเนี่ยดูยาวไปหรอที่ยาวไปที่ยาวตีส่งตัวจากลีโรเร่
ရှေ့စင်နောက်စင်တိတ်ဆုံးသွားတဲ့အခါမှာနောက်ပိုင်းမျိုးစားရာတို့တွင်မြေသူမဝင်ရောက်ရှင်ပြိုင်ခြင်းမပြုဝင်တော့ဘဲဒါပေမဲ့လေမျက်နှာဖြူအရာရှိတအုပ်ကသဘောမတူတဲ့အတွက်ကံကွက်မှုတွေပြုသေးတယ်။သူမအရေးပိုင်ပေါ်တန်ဆိုရဲသူပေါ်တန်ကစာတားကိုအစင်လာမရှိဘဲနဲ့စီမံအုပ်ချုပ်ရေးပိုင်းမှာအားနေချက်တွေရှိမှကိုစိုးတင်ရင်းမိတဲ့အတွက်ကြောင့်မျိုးစားရာတို့ကိုမပေးခြင်းမူအဲဒီအချိန်လေ
ตัวเองอาการในมาดีเอาเทียวเทียต้องในเซ็งแต่ก้าเข้าตามโบราณเลยแต่ก้าพูดสิ่งใดใช่ไหมรอเปลี่ยนบ้างมาอันนี้ตัวมีอะไรอย่างนี้เราจุยอะไรไม่มาตัวเลยแต่แค่ตัวต้องเอาแค่เป็นลูกหลานเราจีไรตัวเอริอันนี้ตัวมีอะไรเนี่ยเสียไม่ใช่เอาชอบมองหลานไปถูกดูแต่จากพามาทำแบบเราเว้ยเนี่ยแต่ก้าจะกูหาไปเลยอ่ะอันนี้ตัวมีอะไรจริงเอาเวลาเลยพอตั้งแต่ก้ากูเปลี่ยนไปพี่อดีตชาติจีไรเดย์ ลาบารีอันยูตมีเดียวกันเชยเจนเจเนอคันจวนวันอะไรด้วยพอดันใส่เทมาเนเน่รอตันยาเสกเวทวารีจ้าเจ้าไม่นั่นไม่เอาประตูเลยยาเสกลูกเข้าบารีมาแค่เนี่ยลาบุปตัวลอยได้เลยซาดาลอยได้ปะซาดาสุราอยู่ซาอยู่เฉยแค่เจเนตุมาเข้าละเข้าบารีซาดาโรตัวอยู่ซาอยากดูยาบุตรงาหนีมิวมิวเนจูซานีโรราเวจะไปเมะพลูเวพี่ ที่แม่มาด้วยเจ้ามาเสียดีเหตุอยู่ซ้ายรูปีบุลังวังพี่นายมาอูที่นายมาเลยตะเคียนตะเคียนตะบ่ฮู้จูเมสุยอาลังวาเลยตะบ่ฮู้จูมาบ้าเจเนตุรีและขันเจมิเมงาโรและมขันนายมาอูจะรู้สุยเนาะและขันหลังหรือว่าเรามาพอไอ้ลูกพี่ก็ชมอยู่ตะมียาและก้าวกูบอกว่าไปทางเรียบวารีกูเอากูควานชาลายาตัวมาเยอะลารีกูอัจฉริยะปนารีที่มาจีบเอาไอ้ลูกพี่เรียดว่าชีวิตเนี่ยเราเนี่ยจีลายา ตัวมาเยกูขนาดมาจะพี่พี่เนี่ยตัวเองเปล่าเราตัวใหญ่ที่เนี่ยมาเป็นเอริอันยูตัวมีมาเสียงดาวปารีมวยจีดกางตัวเองเปล่าเลยนี่ละเอาไว้ยาจุลัยเดย์แต่แดนจารอจะกูลองดูตัวเองเปล่าตัวบีมวยกางตัวเองเปล่าตัวเร่พอแต่มาเจ้าเจ้าแล้วเนี่ยเอี่ยนเป็นมาอันเดนเซนเดนทารีแต่เนี่ยกูอยู่จีสังกงดีที่จะได้เปลี่ยนชายเดย์จะไปไหมเสียงมวยจีอ่ะจะชลีมาหน้าวัดตัวเมย์จะอยู่อยู่ดูแลไปอ่ะตัวกูก็ยังเป็นไรลีโรเร่ อาการจะการีไปทางเรือตัวเองออกดังงูอาจเปลี่ยนพม่าชีวิตอาศัยในมาจานในจารวีแล้วตอนนี้มันอาไปอาศัยดานอเลอาการจะการมาพูดที่เรือจะใช้ยาชีวิตยาลาบีจะการพูดสิ่งเดียวมาเจ้าเนี่ยพม่าเลจ้าเตยส่งในเรือปอดดังงูจุยใจยาลีโรเลยมีตัวมีบางเตยส่งอาตเลสุราเสียงวันนี้เสียใจเรื่องขามารอจะกลัวช่วยรีกันเนบีจะส่งที่อาการเย็บไปทางเรือจะกลัวอยู่ในจุดนี้แล้วจุยอะไร มีตัวต่อตัวละชั้นในเตยสว่างตัวเลสุราโรเตตีจ้าจ้ามาเตยจ้าว่าจีซาดานเตยส่งตัวไปพิจารณาเมื่อสายยาดูโกซาดากาอเลดูโกเวียตังลีโดเรย์เมื่อสายยาดูยาเชียบีเอ็นนังมาอังเวคันเอนีเน่จะมีลมมาชีเรียชีเอียงกันวีก่อนจะตีชีเรียลูเรย์อพยพสีมาลูเรย์โกเพจ้าบีเอ็นเอาไม่ทราบว่าแค่นาโกจะบาปยุโรเจย์ เอริอาแคนาโกอากาตะนักขัตยาคามาสังมานักขัตยาเชมิอาเลปองตระอันยูมิวอตุเอมิวมิวปยังเลปิโรโชพยาปิโรเตยาวจางลีเร่จโลเนเอริอาแคนาโกลาเรชัยมาอสีปาเตยาโกซาดากะมาหูยาโกตัวยาโคเซบีตีตันสเวมาเอแกงลีโรเร่เมนะเมียประตูเล่โซนาเมซาดาลูคอบาร์เร่เมรุตะกามิวเยมิวซาพยาบาร์เร่อคุโลติจังกุยาราวันทาบาร์เร่มิวซาเมเย จะมาหน้าเมย์มาหูยาลูกคอเร่เอเดียในงานงะนักแคปยังยาลายเอาเตี้ยนี่ตัวเดียวเพียบไปจะก้าวมีอดจะเนียมาจุยบุตรเลยไม่เอาเมรุตะก้าวยาวราดเอาจ้าบีลาลาไว้เราต่อชีบาวีมิวซาเมย์เลยจะมาจุยบุมีบุบารีโอ้ตรียาบีจะเวียนยี่เดียวจะจุเรนี่ไม่เอาจุยลายมีเราเอ้ยนี่กระยาไม่เอาเราจุตรีทามีเดจะเมย์เนี่ยเราแทดด้วยจะมาดีเอเยจีเดจะการุเลอันยาจีเปียวเจนดีมิวซาเมย์อารมณ์ชีเดสุยอคอนลงไลปะ จะมาหน้าขัดใจคำมาสั่งยึดแต่นั้นตุลีนี่ได้สั่งมาหนีไปเลยไอ้ลูกพี่สูบีร์มาหูยากะซาดาก็อยู่เตะไปนอกเสียบีร์เอรินยามาถอดไปเท่ากับตัวยังอับปางร้องเมียเพื่อตัวสีแดงอันนี้อยู่ยาวลาบีร์ตะเคียนตัวประตูเลยตัวนั้นมียามาหูยาเร่กระบะบอมาอ่ะช่องส่งอันล่าส่งอันมีตัวมีเรามาที่เอาปางไว้เพื่อแม่ลูกเทนีลาบีเม่ตัวยังยังลงนี่เรามาอันนี้ยังไม่ได้ชินในตัวเบนอตะเคียน ตัวเปล่าอาศัยเพียงในมือเดียวกันเพียงในบ้านสิงานในตัวเดียวกันมาอาศัยมีชีวิตในมือเดียวกันลู
เชิดตัวผสมมือเสียโจ้สิรุพิเศษยามีจะลูกพี่น้าอย่าเสียดแล้วเท่าเสียไปยอมไม่ยอมไว้หนอไปเอริเชนีมาจะนิยามาพิจารณาเรื่องมีโจ้จะทำงานเลี้ยโจ้พิจารณาตะเกียดตัวเชนเนลล่าไปแค่มาสั่งตะคุอปอจะนิยามายาวในตัวเลี้ยงเอาเสียบตัวลีโรเร่มีโจ้เรียกเลี้ยงเอาเสียไปยอมเชนเนลสวยชาตัวยาป่าตัวลีโรเร่ คันซีซาโกจอดตอนนี้แค่มาเลยมาใช้สวยทาร์เรมีซานจิโกเอเชนเน่เวนใจมีลีโรเร่เลเวมาจะจูริกาเย็บบัตทาร์เรด้วยแต่ไม่ชูนายเอาเพียงในใจมาปาลวาร์เรคันซีซาริกาซาริปัตตาเกตุจะโกลงเย็บบัตทาร์เรด้วยและตุยาวามาเล่าในโนบีเอเรทใจมาเบมีเอมามีดาวตุยาตุยเอโกลงโกจะโกลงสวยหลังนี้บีเอามาโมจิเมโซเย่จะโกลงเวจิปะปิโรมีดาวตุยสวยหลังนี้ลุติยามา ลีเรมาแต่หลังจีพีพูดยันจีแอนพี่นี่แล้วมีเหล่าในพี่เอ็นเอาจบแบบนี้เอากูวงในพิจารณาเลยซาดายันนี่เด็กมันนิมวยนิยามาพี่ไปเลยซาดากะมีเหล่าแข่งไทยล้างหูจีบีโรมีกุยตะเกียงเก่าเจดีอพยมิวเกตุจะเชิญพี่ไงจีเอริคัยมาเบมีเหล่าจวนไทยกูโบกันนี่เอากูจะส่งตะคุทลาเลยจะทำเอาบุมันน่าด่าตลอดพี่จี มีผู้ชายเนี่ยที่ดูเยดวนมีผู้ชายเนี่ยแต่งเจ้าเกตุนี่เยนี่เดียดามาซาดาวก็แก่ในเด็กค่ะชีเนี่ยที่ไล่ตะเกตุอะคือมือรีบยันดาลาบีชัดเจนเป้าหมายเพียดวารีแต่ถ้าว่าทูซันเนี่ยยังเว้งหัวจีบีเนี่ยลองผิวตัวนะซาดาวเราไปดูมาคิมไซเปแล้วเทมายาวนี่เดียมันน่าท้าวอ่ะตีเช้าจีนี่ดาตัวนี้เนี่ยมันน่าสะเก็ดเนี่ยแต่พี่วีนี่ลาบีเพียจังเลยแต่ว่าเป้าตัวลีโรเลยอากาศน่าแค่ใจยาแค่มาสั่งตะคือเราได้ใส่นี่ดาว แต่เราเพื่อมามาหูยาเป่าเวนสุสุบังเชียงชีเลยอะคุณรอคนเดียวแต่ยังลานายเนี่ยเสียใจสิตรากะนักแค่ปีนี้อาเชนตะเคียนยูทูชิมาซีมีกว่าอเมริกาดาราสามารถป้าเป่าทอแบดเจงเอแต่ความเป็นไงนี่เนี่ยปูโซทารีเสียใจสิตราเป่าเวนอพยพดาริกะยูทูจิชิมายินดีส่วนเนี่ยสุดาวตะมูปิวนิดาเมื่อจ่าดีมีเชงะแต่เราเพื่อเวนจะอุปถัมภ์ดูจุดเดียวสองตัวเกบี เมื่อลูตาซาดาโกตัดเชือกตัวเตียนโจซายเน่มันมีอะไรเนี่ยอันนี้โซเน่จงด้วยกันมีหลังเตียนสองตัวอย่างจะนับเชือกไปจ้าบีตัวเปียชาเร่มรณาจ้าจะลาบะสองสองตัวเกวีจะลงเนี่ยสุดาวตะมูรีพิวพิเอชิมาโรเอริอาคาเนมาเปียนทว่าตัวจางลีโรเร่ตัวทว่าตัวพิเอชิมานักแค่เอเชนตะเคียนยูทูจีเอเนี่ยลงนี่อาจจะพัดจักรกันนี่ตัวรีซีจางลาเราโรตัวอาลงตรีมาพิวมีโรเบ แต่เราแค่มาสั่งใจด้วยงูยาวใจค่ะนักแค่แต่ยาแค่มาสิ่งกูเนี่ยเลยจะสียาลามยังไงดีลูนี่เอากะตัวตาตะลงงูมาอยู่ลาบีอ่ะด้วยงูเวลาเรานี่มองะตัวมีเด็กขามาโรจะนอนว่าสาบุธนาบะนักแค่แต่ยาแค่มาสั่งเลยสานีปัสสาวะเท่ายังลาลูบะเปียบุไลดาวาลีลูเดียวกะปูคันไลดาเพียบารีตัวเลยสาวเลี้ยวเท้าเลยมาตัวบารี ไอ้หน้ามารออภัยตาฤาษีมาแต่ตาพองเพื่อนจีเรียกมารอเนียงเวียเทียนลำปุยยาเก่าเนี่ยเนียงเวียโมพิบีเร่แต่ตาเรามาอภังไปทาร์เรข้างตาลาปองตาเรแต่ตาเตตีลีชิลองโอเอซีเยทาทาร์เอาข้างตาลาหรือว่าล่ะจุ้ยมารอเชื่อเรื่องอิงอาอสงเลปารีลุยกลิริวเททาร์เรเอริโยดีกัวมาเลยเปียอยู่แล้วตาชีเรอชางลีรีโซไทยทวินทาร์เรามีอะไรดีเทนิโอมีเนคานิมามากาวสาตบอเป่าตาบี ที่ติดต่อปูไลดาแต่ชาตุโมบุมวยลูตาปูไลดาไม่เพียงเมื่อที่เขาได้มาเทท่าอะไรเลยตู้ตะโพโจซาเมโซเย่มีเหล่าบีเตตัวเรดูจีเอโกคณะใส่ไปในเว็บเพียงมาเตจารีที่เขาได้รู้ปลุกตัวมิวเน่โจดูสิโอปูไลดาเลยแต่ยูทูอาศัยพี่รอปิวซาเรนิวอัตงปิวลาบะที่ปิวซาเรนิวยาจะเกี่ยวแต่ยามุชินาเอล่ะชิบาร์เออันนั้นไงเดอร์โรมิยามาที่นี่อยู่ต้องลุชิลาเวลีอันยาเพียงอ๋ออเมริกาใจกงกงนายเงินดังมา ตอนนั้นจีเรียมานิทานจารีลุยยันวีมอสยารีเน่ซีซารีอัตงพิวใจนิยมพิจัยปัจจุบันเราพิโอกาคุเรนิยมาอัตงพิวราพิบิเม่นับไปมาพิวใจนิยมาอัตงพิวใจเลยนิมังะตัวที่เนี่ยเจ้าหญิงริโกเชลเลนพิโอพิจัยใช่ไหมเจเนตุริมาเลยอดันเดนทว่าเป้าใจอันนั้นไงเจ้าคุมาลูตามุบามยาสวางกูจุลงเกลือลูตัตมาดิอากูพันซีปีเบียนนามาลูเตเทโบจวนลูทารีข้างล่างเอลิรีเน่แต่ตอนนี้พิโลทารีลูโยลิริวาด้วยใจ ปลุกตัวพ่อมิวในเล่าตาบาลีปัจจุบันเราตัวอยู่เวจมิวเน่ที่ยังดูเล่าทายสระทว่าเป้าเขจ้าลูตาตาเมาจูบีกว่ามีเขบีเอนาบายในเป้าต่อใจเขามาตัวนี้ตัวนี้ยายมีเอามาข้างล่างเงี้ยสักคนละงูตัวพ่อยาเขจ้าเลยเต้าสันเจรามีน้องเข้าไปตัวเด็กตาหน้าเป็นยาเชนีด้วยเรื่องปงสามีว่า
Eric ခေါင်းတလားငယ်လေးတွေရဲ့အယုတ်တွေကိုလူတယောက်တစ်ကြိုးထားလိုက်တာတိတ်တိတ်ကြာကြာမြုံနံတစ်ကြိုးထားတော့လေတွေ့ရတယ်။အဲ့ဒါကိုဘယ်လိုသဘောမျိုးလဲ။သူကလူတွေကိုတတ်ခဲ့ပြီမေ။သူတတ်ခဲ့တဲ့လူတွေကိုသူကိုယ်တိုင်ကောင်းကောင်းမွန်မွန်တစ်ကြိုးပေးချင်မှုရပါတယ်။ဒါကြောင့်တည်တဲ့လူတွေရဲ့ကိုစားအယုတ်လေးတွေပြုတ်လောက်ပြီးတော့တစ်ကြိုးပေးခဲ့တာဖြစ်လိမ့်မယ်လို့သူတည်တနာပညာရှင်များယူ
ตัวเราเนี่ยทับไปแล้วตั้งผู้ซีเซนิชินี่เนี่ยเป็นไงล่ะถ้าท่านมวยลูด้าจันโอรุจังเลยยิ้มมิลูอะคุณลูกตัวไอเดนี่เนี่ยทรีไปเลยด่าเลยพี่มาบ่เนาะมามาเลยตัวเจ้าจันโอรุอาตีตัวอะไรใช่ไหมตัวอะไรจันโอรุจังกูยิ้มมิเนี่ยสิเลยอะคุณดูจีตีตัวเราปูไปแล้วเทียนชาตัวเราบ่ท่านดูจีอูไปทางไหนมันน่าด่าไปยาวตัวไปเลยตัวยาวตัวไปเท่านั้นเนาะ ตัวยาตัวไปเราตัดที่เจ้าหนี้ตัวไปรอจันโอรุสิวเขาตลาดไปปูไปเลยตัดใช่ไหมพ่อจะพี่ที่พี่ซื้อเนี่ยบุญเราจำเลยมีโชว์พี่ไล่ตัดกางเสื้อไหมถ้าไม่ได้ใจเราเราลงเชื่อเดียวตู้ตัดจะแน่นี่เนี่ยจันโอรุตัดจะแน่เป็นเนี่ยเป็นอย่างยันนารุเนี่ยลบยามีนี่มองง่ายหรือเปล่าล่ะยาอาลงอ่ะทบดูจังเลยดูเลยซาดามามีตาสุริมีชีวีเอ็นซีรีอาสาวหนุ่ยเบี้ยตัวเอ๋ลสวยรอบเชื่อเล่ากันนี่เลยซีดามจะอู้ชีวีเลย สิ่งที่มาไม่มาเนี่ยลาตายเวกเลยเดียวสิบีร์ตัวเอ๋สาวจีเนี่ยมันยังไม่เนี่ยมาตีแต่เองตัวเนี่ยนี่ไทยเนี่ยอพยพมาเวลาเรื่องเลี้ยงตัดชัวจ้ากูลายเอาที่เนี่ยเอรินียากันเองเลี้ยงนี่เลี้ยนี่เลยจีบาร์โอมันน่านักขัดใจอาเช่อีด้าดีจันโอวาตัวเต็มพี่ยาสิ่งที่ทำเรื่องมันน่าทำเป็นพี่ปารีฉันตัวเรียดีด้านเนี่ยจันโอโก้ตัวเต็มจูซานิจาระจันโอโก้เชิงก้าวไปปีรอมูบ้า ฉันตัวเองก็ตัวเต็มเพชรชาปีรอมูบ้าตัวเต็มเพชรชาปีรอมูบ้าเช่เอ็งเหลือเยอะใจเดนี่ละอาจารย์จารอตั้งใจมันจะดูยานี่จู่วันนี้อะไรยังงะเชื่อใจเจ้าเกตัวเรื่อยอาการเตรียมมาดูอะไรเชื่อทุกเจี๊ยสิยาสิยานี่จะส่งตะคุบยอดสูนี่ตะเกตุสิ่งนี้เรื่อยซาตากะอับบอมอจีเรย์เอริกาเชื่อทุกเจี๊ยมยันเล่าอินะพะกันนี่ตัวเองยังยิ่งสิจานี่เราจุยานี่มันน่าตายอาเช่จันโอวา ปลุกนายมิวริจานี่ยาวาลีตัวเองยังยิ้มยาสีจานี่เจียจันโอบอกว่านี่ก็ช่วยเราอยู่เปล่าวะล่ะจำมั่งเหรอเย่ฉันตัวเรียตัวเนี่ยชาวสิตเกตุพิจารณาแล้วเบี้ยวจ้าปีวันเชียจะเลิกกันอยู่ตัวเนี่ยเปล่าเลยเดย์อาจารย์จาริกาเชื่อทุกเจ้าพะกันนี่สกัดแต่ปนอะไรสกัดแต่ชาวซาดามาจะอันดอพิจารณาเชื่อทุกเจ้าเราสกัดมาเปล่าวิถ้าเราได้ตัวเราเลเวมา เปล่าเลยเดี๋ยวว่ารอเลเวมาเปล่าเลยเดี๋ยวพอดีเด็กงูสวยทารีตัวเอริปรีกูมีเนกาซาดายเสถิมาแต่ส่งตะคุกูเจ้าอยู่ในตลบเช่นนี้ละแต่ชาวโมบูเอเยมิวเนอเอาเฉยมูชันรายเสียตะเคียนเพื่อเด็กไปตะการที่ว่าเป็นเพื่อปีเด็กขมยาประตูเลยงานในเมย์ไปประกาศที่ว่าลูกคนเลยไปยังลาลาเลยให้มวยนานีลาเกย์ดาตะการไปทารีอาการในประตูเวลาลาเลยจะลองกล่าวมางานว่าได้สีป้าเป็นในเนียป้ามาไม่ชิว ขมย่ามาสวาตะคุกุชีเอสวาตีบารีบาดเรจาวดินยาวลาลาเลยขมย่าตะคุกุอโลชีเอสวยปีบาเมขมย่าตีตัวเรชันไรเสียมาเฮาดาเฮาบารีขมย่าเจ้าเฮียเสียเพียงในเมสวยนอทาบาเมตัวเราเซนเนไม่สารเนอดูเชนด้วยปีรามันีอับเอาขมย่ามาสวาอาชีบาลีเนชันราตียาเมกิสาวบาจาวตาสีมาปีดาเลยเตจันเดียวประตูมาตาสีลมยาว ไม่ยอมลาไปนะตัวที่ยังไม่จ้างเราง่าตัวจูบยอดทากีบารีถ้าสู้พระเจ้าเจ้ากูเล็กแข็งกี่ยาเลยไม่ยอมเรียนนักสิทธิ์มาเดียวแต่ท่านยังยาวตัวเองลูรีที่จะมาขัดตีมาบ่จะไปแม่ครัวแม่พ่อว่าเชิญยินออกมาพระเจ้าจะรู้เปล่าในนั้นเลยไม่เอาสาวสาวไปนี่เลยเมื่อหน้าตายาเชิญยูทูจีตัวเมียยี่ลีจ้าเนี่ยมีมูลางาเปล่าไม่ยอมเองอันนี้ยาวลายนี่ยาวจีลายจะรู้ยอกี่จียาอันนี้ยาวลายนี่เด แต่เล่นเจ้าแม่จะเจี๊ยสิ่งเหล่านี้ทุกอย่างเลยเด้แล้วเนี่ยย้อนหนีเนี่ยแค่ตัวเองอันนี้มาตัวเมื่อสายอันนี้ทำมาอย่างนี้ตายยาจะทำมั่วบุไม่เอากูจะพิวนี่เด้เมื่อหน้าวิญญาณตายยาไปเพื่อเด้ลงเกเรนั่งงานเนี่ยเชิงเล่ากะเมื่อหน้าตายยาฮะวันละเจ้าป่านี่เกล้าเอริเชิงมาไม่อยากลุล้อการเรียวยาวลาเกเรไม่อยากลาไปอ๋อลูเรตโดนยาตีใจเฉยมาไม่อยากไปทำมาไม่บาริป้าตัวเร่น่าดอ เมื่อหน้าตายยากะไม่เหม่งตัวอะไรใช่ไหมเมื่อตีตัวเกเรถ้าไม่เหม่งท้าวเส้นตีส่งตัวหามยมหอบผู้เชื่อขานายอวุ่นยามาสั่นแรงเช่นตานีเกเรจะรู้เนี่ยสังอาในเล่าใจใช่ไหมล้านเนี่ยร้องให้หนีเนี่ยแค่ตัวเย่ใจมา
Marana winyan daya bian bo lam yane. Lungere tenu alue, bian le dao ba la kere. Dei ma, da pan bian biro, me a pet bian shan la kere le. Dario kamya palu tini ale. Ma, me zami alo tini ale. Akulu a pet bian shan la bian ole. Lure dia bidia tege za biane. Eri te ma, me a tutia mi bari teze piasi biro, me me zangere. Dario, teide shire dure. ตะโกษิญเนี่ยเตชะไปมั้ยมะตาซิနိုင်จ๋าอูบ้าจ่องเลยสรเมยเนี่ยนักขะปาวาสวาริยาก้าวเนี่ยจ่องเลยป่าเรนาวตะชะกะลูริมาจုံริยะเมกัจจมะซูริจ่องเมลูริมากัจจมะซูริปาลาไปสรเองบะลูตะโกษิญมาตาซิโลไม่ย่านัยมูถ้าจ่องขะมะรู้เลยจุกกุตาซิโลไม่ย่านัยจ๋าบ่เลยหุล่ะจ้ารออะเฉิงมะจ่าตีรอเลยตะโลเวจิเนียราบ่กว่าอะคูรอเลยเปียงเล่มูริผิดลาเรามาบา ခုမှကြည်စမ်းအရင်ကလာနဲ့ယောဟန်နေနက်ခတ်ကြားထဲမှာရောက်နေတဲ့မရဏဝိညာဉ်တရားဟာအတော်လေးကိုတောက်ပါနေခဲ့တယ်အခုတော့တဖြည်းဖြည်းနဲ့အယံဝါရီမိမ့်မိလာပြီးစီကုံသွားတဲ့မိစာတခုလိုအယံဝါရီရော့လာသွားပြီဒါရီယာကျုံးတဲ့ဘာမှမဆိုင်ပါဘူးဗျာခမည်းမဟုတ်တဲ့ကြောင့်နေဘာကြောင့်လာပြောနေရလဲမင်းတိအောင်တော့ပြောပြရမှာပေါ့မင်းကိုအထောက်ပံ့ပြုနေတဲ့နက်ခတ်စွားရီရော့ကြသွားမယ်ဆိုရင် မင်းရဲ့ပါဝါစွားရီလေရော့ပါသွားလိမ့်မယ်အဲ့ဒီအချိန်မှာမင်းရဲ့ယန္တူရီကမင်းရဲ့အသက်ကိုအလွယ်တကူခြေဖြတ်နိုင်ကြလိမ့်မယ်ခမည်းပြောတာတွေကိုကြုံမြုံမှုလက်လင်းလက်မခံမှုအခုပဲကြုံရဲ့အစွမ်းနေကြောင်းယန္တူရီဟာကြုတ်ကိုဘယ်လိုမှအန်နေမပေးနိုင်ကြဘူးကြုတ်ကိုအန်နေပေးမဲ့သူတိုင်းလေတန်ကြမှာစိုးရီနဲ့တွေ့ပြီးတရားပီးတရားသိနေကြပြီလေမတားခင်မှာလေကြမ်းတဲ့သူတွေကိုကြုတ်ဘယ်
ပြောလိုက်ရာစာသားမှာဒေါသဖြစ်နေတဲ့အတွက်ကြောင့်သူနဲ့မနေမွေးမှာရက်နေတဲ့ယောဂီကြီးကိုသူ့မှာရှိတဲ့ပါဝါစွားရီနဲ့အန်ဒီရဲ့ပြန်စူးစမ်းကြည့်သေးတယ်။ဒါပေမဲ့လေတစုံတစ်ခုကကာစီထားတဲ့အတွက်ကြောင့်ယောဂီကြီးအနည်းရောမရောက်နိုင်မဖြစ်နေတာ။အတန်းကြတော့အခန်းတစ်ခုလုံးမြူနေနေဝေဆိုင်လာပြီးပြန်လဲရှင်းလင်းသွားတဲ့အခါအခန်းထဲမှာယောဂီကြီးမရှိတော့ဘဲစာသားတယောက်ထဲမကြည်မနှက်နဲ
Every time I be, Muga any energy go with an abbey, Uga Boma, Otto Awanzi de Longo, Sound Hare Ludiao. Shed I a hounty, she has you, Dwanida. Every dua, yet I hounty, she did Niago, design sign it, Dwanida Timaro, do ye now gani, Ludiaga, no young can be your Lilari. Shema, Dwari dua, the Tadum Hopu, Nakataya, Kama Sama, Siaji, Sidra Pipiro, now gani, no young can like it, Duma, Mueluda, Sadavi, Pipiro, eh? Every time I need my I haunted dream my young and baby. The name are all, CRT Sidra Tango, Meru the Gamu Yet Musale Pede, Otto Yemule Pede Sadaga Yalari. Duha, now by Tiani Baladoli, Eri Niago Yaldeca, CRT Sidra Ne Dragon Dambi, Dial Taylor Dreaten Hapiabi. Du Yalare Tima, Yatin Pede. Musali, Balu Yeke Samya Dinilu, Guranya Yalara Valley. CIO Missyali Rishini Luba, Miba. Marana Diana Patabiro, Below Pianle Rishi the Lesra Dita Mari. Daro Asam Hobau, Meru Dagamuma, Nakataya Kamama, Eri Dakurema Shibiri, Nakataya Pianya Shinriale, Eri Niama Dashida, Nyuza Neza, Oto Yi Bama Bogoria, Dipine Patade Gatamari, Dorone Patalari, Gatamari Go Dizane Suino, Nakataya Pianya Shinri Tango, Laya Biro Mimianga, Atanya Duncan Tatana Pipiri. Nakataya Kama Tashi Tinya Adiga Iwe Tamale, Eri Dawingo Samya Bia Drata Pipiri. Marana Diana Batabi Dizane Suye, Kama Sang Dringo Likeba, Ladri Piaba me. Akane go yaute Timaro. And now by Gang and Boma, Lane Yohani Nakaye Tarema Shini de Diaha, Marana Daya Pipari. A jinga tolent Dauba Mushibi me. A kuro, the pee bine, memes are puny babi. Matagema. ကောင်းငင်ပြန်ဘဝနေကွဲပြောက်သွားရမယ့်အခြေအနေမျိုးဖြစ်နေပါတယ်။မကြခင်မှာကောင်းငင်ပြန်ဘဝနေကွဲပြောက်သွားရမယ့်အခြေအနေမျိုးပါ။ဒီတော့ဘလို့စိုးစားရဖြစ်လာနိုင်တယ်လေ။နက္ခတ္တယာရဲ့အလိုရဆိုရင်တော့ဒီနက္ခတ္တယာနဲ့တဆိုင်နေသူတွေမကြခင်မှာပျက်စီးရမယ့်လက္ခဏာမျိုးဖြစ်ပါတယ်။ဒီနက္ခတ္တယာဟာကျောင်းနဲ့တဆိုင်နေဆိုတာခင်ဗျားတို့သိတယ်မလား။သိပါတယ်။ဒါကြောင့်ကျောက်ကိုပျက်စီ
เอ้ยลูกพี่รามีมาเข้าป่าวนักข่าวตายาริวสาวสาวนี่เด็กนักข่าวตายาเอเชนตะเคียนวยเอลูยานัดดีวันอะไรเอลูสนาวปตูริยามาเลยซาลุมยาวปลูรูอามาเลยเนี่ยเบลุมยานัยมาวขมยารูนักข่าวปีนี้เชนวยาต้องแก่นักข่าวตายาริเปียงเลมุกุจีบีดีเจ้าหนิวโจตีนิจารีนับวิโรโจจังหวะตีนิจาราสุโรเจ้าก็ต้องเต็มเพียบโจซานิยามาเข้าละมาเข้าป่าวยาโจตัวเอ้ยลูกมาเข้าป่าวขมยาตานี่นี่เด ขมยาเรียนลูดิอาเจ้าก็ตาผู้เจนซีเนตีตัวเกลี่ยลีตัวยามรณาดาวเจ้าอยากทับบีบีขมยาบ้านเย็นจันทิตเลยยูซาลีพยองนี่เราเจ้ามติบ่าวขมยาเย็นนี่เลยอปูบ่าวเบ่มาจากเกมาดีเกย์สายอพีปอลารมาเบลีขมยารู้ตัวเจ้าก็ตาผู้ใครจะใครพูดทารีนับวิโรมรณาดาลีบ่ายาทับบีบีสุราเจ้าตีบีตาวะเอริมรณาดาลีเป็นมาวัฒนธรรมสุราตาแม่นายพยองวะเจ้ามติบ่าวอิลี ขมยาพงกวยท่านในจำยารอพงกวยท่านบ่จะได้ลูกปลาเกยเนาะขมยารู้ตะเพลงงูเอ็งเลยสุยาเลทเอ็บบี้ปลุกเยี่ยวยามิสระสังตาจีนีบ่าเอ้ยลูกดอตาตาจีเปียวสุกาอาการเตรียมมาเปียทรัตวาลีเดย์เสียจีสิตรากาต้องเงียบเงียดนิยามาเมย์เมย์ซาพิวนีเดมรณะตายาชียาสิวจีเน่เมย์ป่าวสวนอารีตะเพียบีเนยอดตัวไอเทมาเมย์บ่าวเลยนิกงชดมาบ่ามวยลูตาเย่จะเลิกขัดโจโจเยี่ยวยามิสระสุไลเดย์ อะไรเอานิมังอะไรเชื่อมีเดะถ้าจังเลี้ยวไปอยู่ใต้เมมูรีพิลูจารีซาตาร์เราตุยลูดิโอลูบิโรจันโอรีเอลูชามูเชนิวซังจีนิจารีพิลูจามเลยเอ้ยลูดาปูเกาหน้าปอตรูตันยายาอ้าวอุเบตันยเนคอทอตัวนายจันโอรีคุยยานายนาเบลีเอ้ยน้ามารอนิมังอ่ะพิลูจามีซีเซนวิโกพิอพยาอาลงอ่ะตบหัวดูจารีโรเร ตัวนี้มาโรมูเลรีเต้นี่เลยใช่ไหมสาวจะมาลูดิอัลทัลลาราโกสังจีนี่เลยตุริยาเนี่ยตัวเลยเอริลูอาเมียวเบงโอจะยืนอยู่ในทัวร์ตัวละใช่ไหมตัวนี้เลยเสียใจสิตรากาเลยตัวยังน้องมาซาตาโรเพื่อนน้องยังแค่มีไรลาราโกใช่ไหมเดียวด้วยเสียในแค่ตัวตัวเลยเดี๋ยวลูเน่เสียได้ห้องจีเน่นี่ลาเรค่ะเสียได้ด้วยมาลูกเพื่อนสาวนี่เลยตุริกาใช่ไหมลานี่เลยตุริโอน้องมาไรลาเรตุริโอบ้ามาเต็มกวนแล้วเนี่ยจ่าเรตัวจ้าแล้วน่าดูอัศเซนเต็ม
ဒီနေ့ကျွန်တော်တို့ကအရင်ကတည်းကလူရုံလေးတွေဟာတွေ့ကြရတယ်အနေရမိုးကကြီးပဲဝတ်ထားရတဲ့ရုပ်တရက်ခွဲကြခက်တဲ့အနေထားမျိုးနောက်မှလိုက်လာတဲ့စားသားရဲ့လူရီရောဟိုတော်ဝါတာလှမ်းနေရတာနေမောင်တို့မှမကြခင်တွေ့ကြရမယ့်အနေအတွက်စိတ်လှုပ်ရှားနေတယ်ရှဲတိုက်တီရှိရကိုလာနေတဲ့သူရီယာလေးတပြေးပြေးနဲ့နေလာပြီနေမောင်တို့ငါရောက်ကတော့ကုပါဝါတဝိုင်းမှာရှိနေတာအတန်ကြာတော့ကုပါဝါကိုလူတယောက်ကအ
เราเรียนย้อนเลยท่านะกะเสียใจสิดรัลุเทนาโดเลมาฮอบีคือบ่าวอายยาวหลายตัวมาเมื่อลูดาซาดาเป็นพี่ไปเลยแล้วเดียวกะเวดคุณเนี่ยยันหากูพองเลยดิสู้ๆว่าอดันนี่ทลายไปเมื่อเลยไม่ชอบจารอบีลูนี่ยังกะเขาเอาพันลายปีนังมารอแล้วนี่ยังกะอันนี้ก็ยาวหลายปีมันระนาดารีเนี่ยอาจจะบางมีอาสวาทุไลดิดีนี่รอไม่ยันเอาส่งนี่ไปให้ ด้าจะดูจังซาดามาโอเฮยองกันยังไงไหมอาจารย์จะรอจะพิจารณาตัวเลยเดย์เอริกาจะมาเนี่ยนามาเอาทารีเอาไว้สาวเพลย์เดย์ด้าจะเนี่ยตัวใหญ่เนี่ยมาอาจจะเปลี่ยนเลยตัวมาตัวเทนโลเมลูดาซาดามาฮอบีซีอาร์เจซีตราตาเพียบเลยเอริกาให้มาไปซาดาขอลายลูริอาคือจุดงูเวลาไปด้านหลังเนี่ยตัวเนี่ยตัวงานยาวกูได้ใครจะพิจารณาโจซาจารีอาเพียงเลยได้ใครอยากเลยโดเลย ฉันดูเรื่องมาลืมยาตัวเลยนี่มันนู่นอพยพทาริกะได้ใครบุกส่วนใหญ่ปูปีรอดจวนเจนี่ฉันดูเรื่องอธินาบีน่าสงมารอกูจวนเวลาเรียนดูเรื่องตัวเต็มเจนายลายจารีตัวต่อเลยตัวงานยาวสลังมารอเอเนเนอันยาสุดโลเจียรียาจารีตัวหาฉันดูเรื่องตัวเต็มเจนายลายตัวเลยเสียใจสิตรากูมาเวียปีรอดตับชะลายมีเดือดวันนี้จีกวยใจยาลีโรเลยตัวต่อเลยไม่สาสักวันเลยเลียจีกูแค่ไรยาวิพเดือดวันลงตัวเกลอจีบาบี บ้ามาไม่จะไหนโนบ้านี่มาโนงายเอาเรื่องมาเลยแต่ยังกูเสียหลายด้วยนักข่าวเข้ามาสั่งกูเปลี่ยวใจค่ะเสียเสียขอไปรอกูตายอะไรโนเลยเสียเสียมาไม่รู้ตะกะมีเรื่องมาในตัวเพียบีรอเลี้ยวเวสวาขอไปรอเสกูตาจะน่าเพียบีเลยนี่มาอย่าอะไรแต่ยังรอมาหูยาตากูตาไปกันนะนี่มาง่ะมาหูยาเยอะหลักเลยจะพากูเศร้ากันทลายเดเอรินาเนี่ยน่าไปกูยาวดอตุยแค่ไหนกูมาหูยาวเวลาเลย ตัวมหาป้าหลานเนี่ยยังปวารุตะโกนเย็บตาปีอุกังบอกมาสเปนเนี่ยต้องมึงอุปนารีสุชาติเตียนเนี่ยยังนั่งอุชูมีเดตุริมาสักกูเปียงเลยสิบีโนจ้าจะจามุพิลารี
Mahuyaga, Nimango, Duma ate Piolare, Zaltoy, the Kakula Daida. Nimaye Satema, the low Tamuma Pajamlo, the low with Samuel Willapido, Sameva and Ako Palayatales Ramatibi. Sameva and Ako Peniaga Shapuyalapido, Beludo Yueta Palales Rale Dumatibi. Tabi Mele, the day the Kama Maton Budide, Sameva and Yenango Shumi Yene, Mui Ladalo, Bingo at this age with Yaladalo Kazare, do yet say send with Yale Lare. Mahuya. ဒီပိုင်းရတဲ့မျိုးတစ်ခါမှမရဘူးသေးဘူးဘလို့ပန်းပြောလဲရေစပယ်နဲ့လို့ခေါ်တယ်ကဘာပေါ်မှာအရှာပါဆုံးပန်းတစ်မျိုးပဲမဟုတ်ရဖင်ဒီကနေရလာတာလေလက်ခတရာခမဆောင်ရဲ့တဏျာမှာရှိပါတယ်ဆရာကြီးမသိခင်ပြောပြသွားလို့သိရတာဒီပိုင်းရတဲ့ကိုရှုံမရနဲ့စိတ်တွေတစ်မျိုးဖြစ်လာတယ်လို့ပဲဘလို့ဖြစ်တာလဲစပယ်နဲ့ရနေကလူရဲ့စိတ်ကိုချက်ချင်းပြောင်းလဲစေတယ်မောင်ရဲ့တချိန်ကြာရင်ကျမ
ตัวเองก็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 ตั
ตัวมาเย่อูกังพ่อมาเป็นทารีสเวบันต์ต้องมีงูเขาเอามาสีเดนไปยังเน่เช่นมาจะมาพลุตาวเวมิวทันสามเอสราจะมาตีบาร์เอจะมาเย่ตั้งเสียงมือเจ็บเบาชิดตัวยังกว่ามาไม่ทากันเจเน่แต่ถ้าลูกเดียวยังเชื่อว่ามาจุนรันปีรอมาชิดตัวมาเป็นเชมูมาจะมาเอาขลุ่มปีบาร์เอามาเย่ ไอ้ลูกพี่ออกไปรอไอ้พี่ออกนี่เด็ดนี่มาเย็นนับผู้เบี้ยงูเนี่ยตาสว่างนับพี่ออกอาการเปลี่ยนมาทัดตัวเลยจุดนั้นนี่พี่เชื่อจะไปเป็นอันดับแบนด์นั้นวิ่งรอเต็มยันเนี่ยยันนั้นดูตาชินีเซบ้างแล้วตอนนี้นี่เลยไม่ใช่มารอเด็กแค่ตายยังแค่มาสาวชิโก้ยังท้าทะลุสายตาลาลีรอเลยปากกิซาชิบาตเลยที่สามานี่เด็ดมาหูยังสุรีอายุตั้งมีอยู่มิวซังลี่อัดด้วยเจเนสโลอ่ะขอใครลูกลากันได้บ้าง แต่จ่าเรศใช่ไหมรู้มือแม่เปลี่ยนเส้นทางเรศมาหูยังทลายไปยาทำเอาเนื้อตัวเนี่ยไล่ตัวลีรอเลยจะรู้เนี่ยมิวซาลีสาตาสาวนี่เด็กแค่ไหนก็ยังได้ใช่ไหมรู้กาบ้าเจ้าคอร์เรสรามเบตติลาบารีเด็กแค่ตายยาพยาเข้ามาไม่บารีเลือดเดสราเส้นมวยสาวจะแก่ลูกไม่หางายยาดูเดียวเพื่อนเด็กแก่เบสุยเลยงาคิวไม่ใช่ผู้กาบิโอด้วยเจเนจังอาจจะทำเอาผู้กาบิโอมีเด็กเจเมทบอจ่าเด็ดแต่เด็ก ถ้าจะไม่เอาเลือดทำเอสเรจาวขอบอยู่ละมิวซาลีลูกคนที่เชื่อลูกเดียวก็จะมาลูกแต่แม่อันยาตราเดียวก็เซเวซาร์สุราโรจะมาตรวจเขาอยู่เสียบ้าไปถ้าเป็นแม่จะมาในเดือนเซซาโบเชนอปีบ่าวไม่อยากแต่แม่อันยาตราอันยูตมีเดียมาห้องแม่งาตีบ่าวไงาพี่โอเคตัวลูกไปไม่อยากเอาแต่แม่ยันตุเดียวพี่นี่นามะงาโรจะมาไปเลยไม่เอาชาวชูมาไปไม่เอาแต่แม่ที่เดือนเซซาโบเชนไปไหมจะแม่พี่นี่นามะงาไม่เอาลาคอมไป เอ้ยลูกพี่โอโซพี่โอเปลี่ยนแม่มาช่วยอาสาหน่วยกู้ขอมาหูยากูเปลี่ยนปูไปไล่ดิเอริกาจะมาอาบารอมเยี่ยมสีจามาเบสีเปลี่ยนเนี่ยหน้าเจเน่ตะเคที่พี่โอต้องมีอาแต่แม่มาหอบผู้อาเซียเปลี่ยนเนี่ยมือกลางลูกเบจ้าเสียกาวเนสระตะเคไม่ยิ้มอยู่ละอาเซียเปลี่ยนเราปูกาวหน้าปูกว่างาแต่แม่ลูเรียวมันได้ตาผู้อาส่วนที่พี่โอเซียเปลี่ยนเนี่ยตัวมิวริวมาตะพ่อจ้าลิชีเน่ทำไมเบจะน้องอาเก้แค่ไม่ได้หรอ ตัวหาตั้งได้ใจตะเคียนเดียวขาดไปได้เนาะตัวสังสีแดงงาลูนักข่าวตายอาเชนตะเคียนด้วยเพื่อนเซนไปถ่ายลูเดียวกูไปลูลูบิวอ่ะแอนดูลูยามาเลยแอนี่ไปลูยามาเลยงาอาลูสันอาชินี่เด็กกิสานกูเป็นนี่เดียมาตาสีลมยานายบูจะลูเลี้ยตามมาเนี่ยพี่นายยาเซตันเลยสกามาซาวยามเชิดวารีท่าจังพามาสัมบิวโรเบเน่อาแคนดูยานี่เปียชักเคลียร์เลยจะเกิดเราตัวเน่เน่อาลาสองเป็นจะไปลูเทียนยูซานี่ตัวมาตะเชยใจตัวด้วยก็ยังเป็นจะไปพี่ลามิสระ ตัวมาชีเรสวนอารีเนจูเดมตีนายเกบาจีปาลูเลสวยเนาะแต่แม่เชเดพเชเดเชเชเบียดาติยาฮาโลกามาสวนอาชีส่งอายาตะคุบเชดีเดตัวเจ้านาบีนาบายยาดุมาเลสซาดากะมาจากคณะสุตโลมาหูยากุอคอลโลเดดวะมาไลเชดอลเลไลตัวยาลีโรเรตัวมาดีเดมาไลเชดอลเลจาวเวตะคุกุแทนซาวดีเดอดีบิวเดจีเมปิโรไลตัวร้างไอโลตัวยีเดตัวมาดีเดชาตมยาเทรนชะลากุนิมาโนเพกุเปียนเปียวเร มหูยาอยู่สาวลาเรตเรนตะคุมาสวยเนาะนิมานูจ้าทูจาเรตเรนดาเพียบีรอเรที่เรนยกุโจเดียร์อันยาจิกามาเรที่เรนยกุยาวส่งสนายเกเรมหูยาวเลยเจสุตมาเร
Taja Mahuyaga, Nimago, the Chatzilaide. Every Tirima, a dame yaswa parida. Tamabawane, shame be my jacket at the end with her. Mano to a toshi mesui, Tamani de Tina Pari, Maye. Elo Mapiotoli, Pioni de Yanshide. Detenego Tianica, a tenego don't be Nimanga. Mahuya Piora Dina, Mamesui, a taste well of Pieto. The rope where it below Shana Gemma, Sada, don't deny my Piame. Sada Machido, Tarukaile, a Lulu Papia Dona Nelly. Mamare, the rotary lo shalino, a Piamishi Luri, Detama, Desare, Janobaka, a Miazolo Shama Piame. Bazaki Yabai Drema, do yet I say she did Dobago, a maybe a trouble season ya, every time I don't deny, Josa Dene. Gami, every time a dying grey season denario, so they be your season time. The lope your soga season we go diamond soon we tally dore. Now ten year can't die tomorrow, sad daddy out, shedding out to shoot at Dobago, a male to yap the lady. The rope where Dari Dorego Yalte can lose the quabio a male shadari. Every time a winner day, Tonai Ludia, Yingo see Daniama Tolari. Sadani a do balari a male like Quiriga, the year doing a yarica, land down die, now gani like Dari. Lighting Yamami Sadama a porine guilari. Shame up ye dore the wa, down down lego Yalte car, we up yakwe, dolly dore. Every dua down zale daniyama, de ye deo pilta tageli dore. A male like query out down zale do yau deca, de ye de go mibi, de zi mezi wan wan gai kere. Every kaimabi, down zale take the petasama, mirsi the mani out bolare. The doni yaga trapana pago, baitare dra, a leo yoni de sada dra trapa machidobi. Mirsi the mani yaga, the pibi net shigo dulara. Every tinibu yoni dole, sada ga, zong yu hango biabi. Do I so shy in the day, down the Yabaku Lancy Lide, Jalo Lancy Lide beyond Machine Nangabe, down the Yama Shinida about the Yani, we don't dang up Bolara, Kanazaro, we did Tolari. Do see Lade, Yamale, don't let the Zane, now Dango Bianle Pidora, Yamia Bob Pilta Dora Duma, Shoti at Yamatana de me. Upon my Selari, we do, Alma Shinida, we diva, why oh Yabalaya, Kanazamabe, we don't take it to Pietuari. Every two years, Zama Puyan or the Zimali, down down at the Waima bed, Tatali Rode. Detenego landed at the Padown Zalan Tama Yang Rede, Mirzi the Mama, Lagano Tam Widi Wamalake, down Zango Bianle Piliore. Tabi Mele to Silari Nyema, Sazoko Tamia Bene, Uti Yame, Dreza Dilia, now Somaro, Tao Dringo Ashane Tatali Rode. Lagango Wien Tare Yadunia Slow Shendoreka, Sadaga the Tap Yang Lady. A winner deal pays it like de Camaro, they don't do much at Tom Hobby. Marana Sidaman don't think ye can wait to oop today. The Olumun de Capinashe, Tans only may pibidi. Sadaga, Tans only Tama, Marana Dago Yusa, Erin Yagani Pietradari. The road drag now to appointment the U, Tama, so show dogs in Robby. Door down to the Biot Ludo Yabout Nedi Nia de Coop Pibidi. But when they the Kulong, the shine at the Dodgeri, Yamare down say down the Ziri, Tagabati Rinne Pinida. ตะชาตูมะหุบปาวมวยลูตาสาตะลิ้วแว้สวาภွေซีทาเรมรณะไกดาริตาဖြစ်ပြီးတရုတ်ဟာကုတခုတွင်မှာစုဝေးရောက်ရှိနေကြပြီးတော့တစုံတအုပ်ကိုစောင့်မျှော်နေကြဟန်ရှိတယ်အတန်ကြတော့အဲ့ဒီကုရဲကိုတကုံလုံးအဝင်းထဲစီထုံထိုင်လူတယောက်ဝင်လာတယ်အတွင်းကိုရောက်တဲ့ခါမှာတော့ခေါင်းဆောင်လုပ်တဲ့သူကသူပြောဆိုလိုတဲ့စကားတွေကိုပြောလိုက်တယ်ငါတို့ဖွဲ့ထားတဲ့မိစ္ဆာကိုင်းဝင်တွေတော်တော်များလာပြီဒီကနေ့တော့
ตัวเล่นเด็กละว่าจะเอาไปไล่เด็กละว่าจะเปียกควายไล่ด่าเด็กเอริทุยละว่าเปียมาไม่รู้ตาจะใส่ตะคุเทนจังเกลีดอเร่อะคุใช่ไหมเมนูอาลงะมรณะกายวันเด็กเชิดว่าจ้าบีกายวันเพื่อเด็กตุรีเอเยจีส่งไล่ด่าเมสิแกนรอดตั้งสามชิบุเบ่นาวเยจีเด็กชะกะการุมรณะกายวันเมย์ลูตาผัวเร่ลูบตาผัวเย่ตัวเมสันบุเรลูฮะงายมรณะกายวันเพื่อไหนมู ดีเนาะการเวทีอับเชลาร์ตัวฮะอันนี้ส่งเนาะลูเดียวยัตตะโกตัพยาผัวเบ่การุไกน่าเรียตังเวงะลูเรียตะโกตันนายเบ่ลูมียามยาตันนายลีลีเซนจันปูมิลีเบ่ลูอัมยาส่งตัพยาในเดือดูงายละทับเชนอติมาผิวเบ่เกดีเนาะอะคุเชียซาบีเมนูปีเดตังเวงเจมวันลุสามเจ้าบีเนาะถึงแก่ลูอันเดียเนี่ยด้วยแก่เมสุยเป็นลูยสามเลยกันจริงใช่ปะปู่บ้านเน่ เมนูละว่าพี่มาปอนี่เด็กง่ายกูจะอเมริกาเกาหลีไปเลยเมนูไปเลวอันนี้มีมาไม่เป็นเดาสร้างชาวไปเลยเมดีมาตาจะเมนูตั้งแต่ทับปูเร่เป็นยังไงเนี่ยสวาริกุยฮาจาเลยเม
ดีสวารีอาเปล่าใจที่ต้องสวยกว่าชีบาตเลยกันจริงๆง่ายกายบ่มาตั้งสามชีนิดเดียวดีสวารีก็ยังได้เลยไหมกายบ่มาตั้งสามเจเดคามาไปเพี้ยๆจะเกลือกาบชีโร่เดคามาไปเพี้ยๆอารมณ์เปล่ากว่าตัวเลยไหมเอ๋ลูกเปล่าเปล่าเขาจะเล่าได้ตัวกูจะมาเอเยี่ยนแทรกตัวเลยหรอเลยปีมากายดารีมาที่เอาไปที่กูจะยังได้แทรกตัวจ้าร้าง นับไปมาแล้วไม่รู้จะกลับยุบออกมาอันนี้ต้องไว้ในยารีเนี่ยทุกสัตว์เนี่ยเปลี่ยนบุรีจะคู่บุบบ้าลาลีรอเลยนับไปมาแล้วทะเลสกัดริทลาเลยลูกตาตมารีอาตั้งมาลูเรียมฮับบูไต่ดีสว่าชีมงยาเลยตอนนั้นเนี่ยเจ้าลูกรังไม่เอาตอนนั้นละชาเนี่ยตัวเราพามุโจซาเรตุริฮะเจ้าไปเจ้าเตยชาลาไปเลยที่สกัดกูจาร์เนี่ยเดี๋ยวผิวอายาสติริมาเดี๋ยวลองผิวจาร์ตัวเราผิวตัวผิวตาเรย์โซยจังลามุริเลยปูผิวอย่าพยาลาลีรอเลยจะได้จะได้ มิวซาอยู่ไทยเนี่ยมิวเนี่ยเอาเฉยมุรีหลายอย่างแต่งใจตัวเรามาบันเดอร์เอาไว้แต่ยามาเราเสียดังก็ซาดายังไงด้วยกันเว้นตัวเองปากเกสันเสียดเลยเสียดเจ้าตนารีอาตะเพียบีเนี่ยมีอะไรตะเคียนที่ได้ในลมยาเราเนาะลูกเพี้ยนในลูเล่ลูกจะเราเบียกับเจ้าตนารีกูมาเพียบเช่นปีไหนไม่เนี่ยที่ได้ในลมชุดทารุตะเคียนพ่อมาเป็นเจ้าแม่เช่นในใจเลยแต่ช่วงอะไรที่เกสันเรียตะเคียนเนี่ยปัตตาเดสรายยิ้มในใจเลยตัวเรียยิ้มอะไร อาชุดตะเพียนอ่ะที่เกสาริโอแต่ข้าแต่อยากเข้ามาลุยยิ้มใจตัวเราดีแต่เส้นที่จ่าเลยเช่นไหนมาเลยประจักษ์เข้ามาตัวเราแต่เราตัวชาวบ้านเลยไม่กว่าทำไมแต่แค่เนี่ยโฮมิโอตมีเนี่ยมาปัตตาเตมุลโรจโนชนะไปเนาะตัวหาแต่แค่ด้วยอันนี้เป็นอะไรเนี่ยไม่อยากเอาเปลี่ยนไปเอาอันนี้เป็นอะไรสิเดนมาเข้าเปล่าแต่แค่อันนี้ชิลามาสโลตันเป็นยังบ้างเอาประตูมาเข้ากันทารุไม่เอางาลูชีเดสนะมาทำยังเลยประตูว่ามันมาตั้งสิไหนมูทำไมแม่ ที่เจ้าเดียวมาจากเขามาลุยตีลาพาเลยไหมงาเจ้าตีเอตูมาทำยาไปลุยอันเดียสุดเนี่ยตุยามเลยสุราไม่กูรันมาจากเขามาเจ้าตุยามาเลยไหมกว่าฉันเอาคนละบาทตะเคฉันว่าตะเคเก้าเจ้าเดียวเปล่าวะที่ตัวฉันเอาตุยามไปสุยนะมาเต้นเว่ยมาเลยเอรีใช่ไหมเวเซจันเนี่ยมาเจนี่เนี่ยไม่มาเนี่ยกลีพี่มาเลยเจ้าเสียงเก่าเนี่ยพี่ดูเนี่ยเจ้าตุยามเลยเอาเลยอาแค่มาแต่มาเนี่ยต่างเจ้าเว่ยตอนเลยเอรีแข่งกูอลาป้าสองพี่อ่ะโมเมเป
ဒီကွေရဲ့ကိုရမယ်ဆိုရင်စာတာတော့တုတ်တဲ့နိုင်မဲ့တခုတေးတော်လက်နေဖြစ်တဲ့မရနာပါအခွေလိုက်ရှင်နေတာအဲ့ဒီအခန်းထဲမှာစာတာနဲ့မဟုရလို့ရှင်နေတယ်စာတာကမဟုရကိုအဲ့ဒီအခန်းတွင်ကိုခေါ်လာပြီးတကားအားလုံးကိုပိတ်အခန်းထဲမှာဝေဟောင်းတဲ့ကြီးတွေကိုထည့်ထားတယ်သူမနေတဲ့ဒီဒီစိမ်မှာတော့တရားခွင့်မရတော့မဲ့နားလေလိုက်တယ်သူမရဲ့ဘဝကိုစာတာထံကိုအရာရောမဲ့ဆိုတာပါသဘောပေါက်မိတယ
ตัวเองก็ไม่ได้ทำอะไรเลยแต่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 ตัวเองก็ไม่ได้
ตัวเด็กก็ทำได้ยากเลยด้วยเสกอบเย็นชอบทำเลยดีซาดากะมาหูยาบาเบียบอกกูในยามเล็กจะเอาเนื้อไปรอตัวมากูเอียบอกกูไปชิบไปรออยู่ตัวเราแต่แกรอตัวมาดีเนี่ยเพราะว่าเนี่ยเย็นไปดาวเวดก็ทำสั่งในยามเสกเทมาตีนีตัวเลยเนี่ยยี่รีรอบาเบียบอกมาเอียดีเดซเอียบอกกูซีจ้าตัวเลยดี ซาดาการอตัวมาจะกลัวงูมวยเด็กเอาเย็บแผลทาตะเกียบตัวเย็บแผลทารีดอรีเอรีเดียกะมาหูยาด้วยเอชเชนละละล็อกกะเงยโกยังเดือดตะเกียบตัวเชียบียาด่างเชลโลเนยาด่างยาเล็บเชคเคเรย์ดาวโซโนเอเปียวตะเกียบตัวพิจารณานาดันเนมันได้ไปใช่ไหมพี่น้องลาลีดอรีตัวมาหากูว่ากูเพราะว่าจะใช้เย็บอะไรดีจะลองเย็บแผลในเสมาจะกลัวงูมวยเด็กเอาเย็บแผลทาตะเกียบตัวอายาเรโกจุ่มยันเดจะทุนยาริมาเต้นเต้นจะเย็บแผลทารีด้วยอันนี้ยังตันดีด้า บางทียาก็เอริยาเรโกจะเอาดองงูจีไปยามาจะกลัวปวานเนี่ยเย็บปากกาอาการเปลี่ยนงูทลายดีเส้นจันทร์และตาเช้าเนี่ยเอ็นจีเรามาประตูมาประตูยาเวเนตได้เส้นนี้ละเอาเท้ากูมาเส้นเอาเวเนตลีกาเนี่ยจะเส้นอบอจักกูจะเขยดีแต่เลี้ยเจ้าพยากระทายเนียกาเนี่ยเลี้ยงเนียจู่เวเนียแค่จู่มาเลี้ยดีซาดาโยจีกูเกเรมันนั่นแค่ตายาเฉยยูทูชิมาโรคุยคุยเลี้ยเปียวเนี่ยซาดากูจู่เนี่ยด้วยเอริยาชาวตาลายดี บางทีอาณาจักรตัวบีก็เกิดเหตุทันใดซาตานยังอุกอาญาเงาจีเลยค่ะอาตาบีมาปนีเดมวยลูตายอยู่ปงกุมยืดด้วยตัวลีดอรีเดียบ่าวสวรรค์รอยจ่าตัวบีจางอาจจะคุยยี่เบ่
ไอ้เราจุยกาอันนี้เวจิงเอาไล่เลยจี้ยาเชื่อผู้สอนเจ้าเสบมาเจนทาร์เรมันน่าท้าทะเลกูจุยตัวเร่บ่หูยากะวันตาเอออสัยจุยเดมันน่าท้าวกายุไลเดเอริคัยมาเนี่ยอะไรอย่างจังซาดากับยานูลาเร่บ่หูยากูจุยเอจวนเออตัวลีเดเชื่อจะมาเอาเช็คคุยอะไรจวนเจนตัวบีลาไอ้เราเวจะมาลามาสั่งดีเดเชื่อตะเคเรลุริยาเล่บ่จ้าเกมาเชียงลามาบลุเจนันเดจามาบ้าเกตัวบีรอ จะลบยอกะแล้วเทมาอธิการทารีมันน่าทานเองซาดากูเรโกโชว์ตัวไล่เดย์ไอ้ยังงั้นยี่ดีแล้วเนี่ยเดมาตลบไม่ยันไหนเนี่ยซาดากูเรโกมันน่าทากะอายุที่สั้นเว้นตัวลีเดขนาดเจ้ามาบีภาษากะตัวรีซีจะลาลีโรเร่ไม่ยังงั้นแต่เมื่อตีเดเมื่อตีเดียวสุรางาตีไปถ้าเมื่อไม่เอาชะเดสิกูงั้นมันลุสันได้เกี่ยวงาตียารอเมื่อเชียงยาลาบีสุรางาตีเย่ถ้าเมื่อแต่ใช้ยันดูรีเย่แล้วชะเดตียาร์ทัสไซย์ ก็จะได้ไปกว่าจะรู้เปล่ากันถ้าจะอยากกูแล้วเด็กพิทาบีรอดเชื่อทุกจีเสียไปกูจะยังได้ยังได้เช่าตัวกันอันนี้เอาหนึ่งจานนี้นี่อยากได้เลยจ้าตัวนี้มาหูยากันเลยเอาไปยากันเนี่ยเงี้ยกูจีดีอ่ะอันนี้ใช่ไหมอันนี้เอาอย่างนี้เนี่ยอาการจะกูลองมองตาบีแต่เล่นเจ้าพี่มาแก่ทารีนี่อยากจะกูตาเลยนี่เองอันนี้เนี่ยมา แต่ดีสิเดบอกกูจะอุยปองตระหนี่ปลาบีแล้วว่ากูพี่นายซาดากูบอกว่าวิญญาณเลี้ยงเรือทลายไปแล้วแล้วว่าพี่ชายนี่อยากกูยาวตัวเลยอันนี้บอกกูว่าซาดายังเอาตัววิญญาณกูตั้งอยู่ปีนะครับจะพี่พี่เนี่ยไม่เป็นเจ้ากูตัวเลยเลยอันนี้ข้าจะมาอาการเดียมาอันนี้เอาหนึ่งปีนั่งลาเลยเลยมาหูยากะซาดาชี้ยากูเล่นจีไรเดียกะไม่ยอมจีนายอ่ะพี่ตัวเลยเลย เมื่อเราเวียนตายเชลูอันนี้แค่ทารีเมลูตาซาดาเดียวกันหรอมีก็ชกตัวเก็บีดาวเทตพันลูลอกาโกเปียเลวยับลานายโนมาบ่าวดอบาจีอะคุรอลีไม่สายเย็นสวยรีปีส่งตัวเกลีบีซาดาเตส่งตัวเปียนาไปมาบีกางเก็บเปียมาเด็กแค่ตายาอับยังเลรีเพียบเกลีรอลีนิมานุลียังมาลีเด็กแค่ตายาเข้ามาสังกูโมเมเปียนเซบีรอจางวงวดยังรีก็แทนสังใจ บางอย่างมาโรกิสารีปีเดียค่ะเด็กขาดยาเข้ามากูเปียมลาโรบีเดียวเทมลาเดียวตัวลีโรเร่ในบางดูเรียเลยตีส่งตัวจารีเซียจีซีจราโดจีเทสโซลิโดจ้าจางงูเทมากูไม่มาดีจิโลบีกับวิจารสารีสักทุบีเร่แต่ดูเรียเวียนดีก็ยังบอกว่ายังเสียบด้วยเด็กแค่เอเชนตะเคียวทุ่งเชียมาสุดท้ายปุ่งจอบไปเรียบิโลปีเกจารีจิโลกิสารีปีเดียค่ะมาโรนิบังมาบางอย่างกูชอบเอาหน้าพยัญชนะเอริกามาฮาชิริยา ตัวเด็กชายเนี่ยตอนเป็นเด็กเทมูตัวพ่อชี้เด็กให้มาเวนาตั้งใจอยากไปเป็นนักรบเช่นมาบ้างขมยาตัวด้วยเจเนสโซย์เอริเอาไล่ตัวให้ตัวเด็กด้วยในมาเบลีจะลบย้อนเรื่องนี้มาบ้างให้มาเวนาไปกูขี่ทรัคเคอร์เลยด้วยดีเจเจขี่ทรัคเคอร์เนี่ยมาโรอพอมาบ้าเบ้จะเอาเทรัคเคอร์เจน่าพี่ไปเลยเจ้ากูจะคือจุ่มมาอย่างนี้เด็กมาหูยาเจนี่เด็กยอกาเจนเซมาโชคแค่ไหนยอกาเจนเซตาพี่ไปเลย ตอนจุ่มมาโรให้บุญนาตอนนั้นบอกมาอาชาปานส่งเป็นเสียงเวเนสเวเนสเป็นเมตต์ชูชินีนะแม่โนสเวเนสเป็นมาตัวเย่ติงกีตาพี่นี่ดีตัวมาโกชายเนี่ยตอนบอกโกจะลาเรนีมามาเลยอดอวุ้ยมาบีเอริไปยันเรียวยานเรด้วยตัวมาชี้ยาคือบอกโกเอเลดโกชาพูดด้วยชีเกจนาพี่นี่สเวเนสเป็นเจงโกจะเชจีบีโรนีมาเรียกูจุ่มโกเวด้วยมาหูยา นี่บอกกันอันนี้ก็ชาวตาเปียโนตัวมากูเลี้ยวปุ้ยผัดทางไรด่ามาลูกก็ลูกช่างเปียโนเลยกว่าจะมาบ้ามาตั้งเสนอบ่าวมาเนี่ยมาไทยแต่โนบ่าวทางเจ้าฮิมูนเอาเปียนาเกล้าบ่ามาบ่หูยาบ่มาชะดาเชื่อกันนะลาบารามาบ่รู้เช็คเห็นบ่เข้าบ่าวบ่หูยาเย็นเดียพิวเสนเดียจ่าเดียวเวจามูชาระบ่หูยาเปลือบพวามิวเบียยาวยาบ่คุณเลือบไปไหนมาเอ๋ยยังเอาเลือบเช่นใดเนี่ยลีบ่ถูกเกี่ยวอะไรยี่ถูกเกี่ยวชะจ่าเรชะตุรีด้วย ยี่ตาเนี่ยพัตตาลามิสุยอัชเนี่ยพัตตาลามิสุยชาวเมียจะทำอยู่สิบ้าหูมาหูยาเยอัชเนี่ยเกิดอะไรเพื่อเดชเบเนตต้องวิ่งกูอูพี่พี่นั่งกูยามมองไม่เห็นบุลาที่จะใช้เทเนดีมาหูยามมองผมมาเป็นเล่าชุดอะไรสักตีไหนมาเองแต่แกสุยมาตามมาหูยาผมมาเจสุดเต็มไปหมดแต่ตาเล่าเจน่าตัวมาบากเว่จะลบย้อนลายมาหูยามก็ตัวเย่ยังกูเด็กกูจงเวลาเลยรอเร่คือบ่าวมาเชสุยทารีสเบเนตเป็นวิธีงานนี้ เต็มยานะยานะดีกูเลิกการเต็มสั่งลายกูจะมาเลยมวยใจเต็มใจเลยรอเร่เอริยานะดีอย่างสวยเนาะตัวรถชุดตัวนั้นด้วยเอเชียเต็มเกต้าเรียดพี่ไปเลยรอเร่ที่กันเนี่ยก็สตอรี่ว่าที่นี่ทั้งเรื่องเดินสายไปกันแล้วสายตัวพี่ยาจีบ้าเยต้าชาร์เร่ตัวใหญ่เนี่ยมันน่าจะมาสุรีซึ่งเว้นสาวเวสแลนซ์สาวสงูทั้งเรื่องเดินสายไปกันแล้ว
นารคาวดีมาส่วนเลยปรายถ้าดีจะเนตเซมเอซันและจังยาริโกสั่งเลยเวชเชทองเลยเดนซาบีมาพิจารณาสามีอาจจะชูอาเป้เชกันจ้าว่าองค์ลูกเจ้าใจเนี่ยเดนิสิจะเนนอสซาบาริเชนเชกันเปิลโลเจสุวาเชน